టీవీ11 న్యూస్ ఛానల్ వీడియోస్ ని లైక్ చేయండి, షేర్ చేయండి మరియు సబ్స్క్రైబ్ చేయండి. అలాగే మా లేటెస్ట్ అప్డేట్స్ కోసం బెల్ ఐకాన్ ని ప్రెస్ చేయండి. వెల్కమ్ టు టీవీ11. నా పేరు హబీబ్. న్యూస్ ఇన్ డీటెయిల్స్. सब हलीमों में हलीम, पिस्ता हाउस की है हलीम. सब हलीमों में हलीम, पिस्ता हाउस की है हलीम. असली घी गोश्त का जायका तमाम, हलीम के शौकीनों की जान ये है जान. हैदराबाद की तो ये है शान, ये है शान. पिस्ता हाउस की हलीम है जान मेरी जान. बोराबंडी की आवाम के लिए खुशखबरी. दावत हो या फिर ईद बारात, शादी हो या फिर सालगिरह, आपके ही बोराबंडी में हबीबा तबस्सुम किड्स एंड लेडीज कलेक्शन, ऑपोजिट इब्राहिम गुलशनी मस्जिद, बोराबंडा, साइड 3, हैदराबाद. जी हाँ, बचकाना और जनाना नए नए वैरायटी में बेहतरीन कंपनी के और रिजनेबल रेट, सिर्फ आपके ही मनपसंद हबीबा तबस्सुम बचकाना और जनाना कलेक्शन में. हमारा पता है रूबरू इब्राहिमी गुलशनी मस्जिद. जी हाँ, आज ही तशरीफ लाइए आप अपने घर वाले और बच्चों के साथ. रिजनेबल रेट में बेहतरीन कंपनी के साथ में इतर और टोपी भी दस्तियाब होते हैं. कई किस्म के इतर बिल्कुल रिजनेबल दामों में, इतर और दस्ती. जी हाँ, हबीबा तबस्सुम किड्स एंड लेडीज वेयर, ऑपोजिट इब्राहिम गुलशनी मस्जिद, बोराबंडा, साइड 3, हैदराबाद. అంటే అందరికీ గుర్తొచ్చేది, అందరినీ నోరూరించేది హలీం. పరమ పవిత్రమైన రంజాన్ మాసంలో హైదరాబాద్ రెస్టారెంట్ యూసఫ్ గూడ వారి బహుమానం 100% శుద్ధమైన మటన్, శుద్ధమైన నెయ్యి, శుద్ధి చేయబడిన మసాలాల సంగమం. యూసఫ్ గూడ హైదరాబాద్ రెస్టారెంట్ హలీం. రుచికరమైన, పుష్టికరమైన, ఆరోగ్యదాయిని యూసఫ్ గూడ హైదరాబాద్ రెస్టారెంట్ హలీం. విచ్చేయండి, రుచి చూడండి, గుమగుమలాడే హలీంను ఆస్వాదించండి. హైదరాబాద్ రెస్టారెంట్ యూసఫ్ గూడ వారి అపురూపమైన రంజాన్ కానుక. Hyderabad Restaurant Halim, Yusuf Guda Basti, Yusuf Guda, Hyderabad. This news is sponsored by Hyderabad Restaurant Yusuf Guda Basti, Yusuf Guda, Hyderabad. ఈ రోజు వార్తలు మరి హిందీ తెలుగు వార్తల కోసం చూస్తూనే ఉండండి టీవీ11. టీవీ11 ఛానల్ ని టీవీతో పాటు యావత్ దేశం నెలమల నుంచి ఎప్పుడైనా లాగిన్ కావచ్చు. మా టీవీ11 ఛానల్లో లైవ్ లో చూడొచ్చు. www.tv11live.com లో లైవ్ చూడొచ్చు. ఇది ఈ రోజు వార్తలు. మిగతా అవతారాల కోసం చూస్తూనే ఉండండి టీవీ11.